구독자, 시청자 여러분 안녕하십니까. 자, 오늘은 월동 준비를 하고 있는데요. 나무를 장작을 만들고 있습니다. 요 기계톱으로 요 나무를 썰고 있는데요. 자, 여기 이 톱으로 하면, 자, 여기와 여기 사이까지만 톱이 들어가면 더 이상은 안 들어갑니다. 그 들어간 부분이 이 부분입니다. 자, 그러면 이거를 어떻게 쪼개는지 그걸 한번 보여드리도록 하겠습니다. 자, 요 반을 잘라서요, 도끼로 패서 요렇게 잘라 놓고요, 그리고 요거를 뒤집어서 자르면 또 이렇게 잘립니다. 이렇게 해서 두 번에 나눠서 패야 됩니다. 잘라야 됩니다. 그래서 아예 도끼에 장작 패는 거하고 같이 작업이 되니까, 자, 한번 보시기 바랍니다. 자, 이렇게 카메라를 설치해 놓고 작업을 시작하도록 하겠습니다. 자, 요거는 이제 반을 쪼갠 겁니다. 자, 이렇게 보면 요 옹이 같은 게 이렇게 툭 튀어나와서 눌리면 이것도 더 안 들어갑니다. 그리고 회전 반경이 요만큼 남아 있는데도 옹이가 이렇게 걸려서 안 들어갑니다. 자, 그러면 또 방향을 자, 이렇게 돌려가면서 자, 이렇게 해줘야 됩니다. 그러고 아예 패는 김에 장작까지 같이 패도록 하겠습니다. 이거 한 번에 나갈 줄 알았더니 안 나가네요. 아까 거는 한 번에 나갔는데. 자, 이렇게 해주고요. 이제는 통나무 단면이 둥굽니다. 그래서 요거를 자를 만큼 자, 이렇게 톱날이 들어간 만큼 또 패줘야 됩니다. 잘라내고요. 여기 걸려서 도끼질이 잘 안 되네요.
자, 이렇게 도끼가 들어간 만큼요, 톱날이 들어간 만큼 패주고요. 또 하시면 됩니다. 자, 이쪽으로 가면서 나무가 조금씩 가늘어지기 때문에 그나마 좀 많이 잘립니다. 자, 나무가 가늘어지면 그 다음에 살살 돌리면서 하면 됩니다. 자, 통으로 패면 나무가 바짝 마르면 잘라지는데요. 좀 물기가 있으면 안 잘라집니다. 그래서 이렇게 하셔야 됩니다. 자, 요거는 또 이제 나무가 가벼워졌으니까요, 움직이기도 쉽습니다. 그러니까 자, 이렇게 해서요, 또 이렇게 틀어주면 됩니다. 자, 이렇게 틀어주고요. 이건 또 이제 다음 토막 그냥 내면 게임 끝입니다. 자, 이렇게 해서 도끼질 한 번씩 땅, 땅. 자, 요것도 잘라보도록 하겠습니다. 요런 식으로 자르면 됩니다. 요거는 이제 나무가 가벼워서 이제 쉽게 움직일 수 있어서요, 요렇게 돌아가면서 잘라주면 됩니다. 나무가 콱 꼈습니다. 이가 수평이 맞게끔 돌아가야 되는데요, 잘못 맞으면 이 톱날이 안 돌아갑니다. 자, 도끼로 한번 그냥 더 패겠습니다.
자, 이거는 이제 좀 길긴 한데요. 요것도 이제는 나갈 것 같습니다. 그래서 빡세네요. 나갔습니다. 대성공입니다. 자, 이제 간단합니다. 이렇게 만들어 놓으면 턱질 간단합니다. 이렇게 해서 이것도 반대로 잘라주면 됩니다. 한 번 더 잘라주도록 하겠습니다. 자, 이거 자체도 커서요, 2번을 잘라야 됩니다. 자, 이거는 아까 동글동글 어느 정도 돌려서 금방 잘 나갑니다. 자, 나무가 가늘어지면 가늘어질수록, 자, 하기가 더 쉽네요. 자, 마지막에 자, 게임은 끝났고요. 자, 항상 전기를 안 쓸 때는 코드를 뽑아 주시는 게 중요합니다. 선을 이렇게 다른 사람들이 와서 이거를 만질 수가 있으니까 항상 선 코드를 뽑아 주는 게 중요합니다. 그리고 이제 여기 이제 장작을 패도록 하겠습니다. 자, 요것도 이제 한 번씩만 패주면 됩니다. 자, 이건 참나무니까 있죠. 요건 소나무입니다. 자, 이렇게 간단하게 또 오늘 밥값을 또 했습니다. 자, 아이고, 한 번 더 패겠습니다. 이것들이 만만히 봤더니 안 되네요. 자, 이렇게 오늘 작업은 끝났습니다. 자, 오늘 밥값을 간단하게 해서 집사람한테 칭찬을 받을 것 같습니다. 자, 오늘 작업한 양이요, 여기 하고요, 또 참나무가 좀 있어서 여기도 조금 작업한 양 중에 여기 좀 들어갔습니다. 그렇게 해서 장작을 이렇게 팼습니다. 자, 기계 톱을 작동할 때 잘 하셔야 됩니다. 이게 엔진 톱보다 더 속도가 빠릅니다. 엔진 톱은 굵은 나무들 자르는데 힘든데, 자, 톱으로 일단 나무를 잘라 갖고 뭐 어깨에다 얹어 갖고 갖고 와서 이렇게 작업을 했습니다. 자, 한 2달은 넉넉하게 될 것 같아요. 또 사이사이에 작업을 하도록 하겠습니다. 자, 구독, 좋아요 눌러주시면 감사하겠습니다.